ปลาบึกยักษ์นะครับ พี่น้องครับ ตัวนี้ นี่ครับ คุณทั้งคุณกับเซียนแบ่งนะครับ แบ่งสายดัน นี่ครับ ตัวนี้ โอ้ ใหญ่แฮงครับ ตัวนี้ครับ ที่เพิ่นกำลังปลดอยู่นี่นะครับ นี่ครับ นี่เป็นบรรยากาศของการลงแห หว่านแห ลงปลานะครับ พี่น้องครับ บ้านครูสี่แจ ตำบลปราสาทเยอ อำเภอไพรบึง จังหวัดศรีสะเกษครับ พี่น้องครับ นี่ครับ เป็นบรรยากาศสดๆ จากบ่อเลยนะครับ พี่น้องครับ มาเบิ่งนี่แหละครับ ตัวนี้นี่ครับ ใหญ่สุดนะครับ ที่ได้อยู่นี่ครับ นี่ครับ สังเกตเบิ่งนะครับ ตัวนี้ใหญ่สุดเลยครับ โอ้ ใหญ่แฮงครับพี่น้อง นี่ครับพี่น้องครับ ตัวนี้ ใหญ่เลย เข้า บอกกัน สลากเขาเปลี่ยนจากโลแกนใหม่ ผู้นำต้องมาก่อน นี่ทั้งนี้ยังปลดบ่ทันแล้วเลยพี่น้อง นี่ตัวบักใหญ่เลยนี่ นี่ครับ เป็นจังไดทั้งนี้ หือ โอ้ โอ้ หมานอยู่พี่น้อง หมานอยู่ หมานอยู่ หมาน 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 โอ้ เอาละเว้ย ถืกนะครับพี่น้องครับ นี่ ไปถามหมู่อยู่บ่อพุ่นเลย สาเจ้านั่น ถ้ากันบ่หว่านน่ะเสียดายเด้ ปลาอยู่ ให้ผู้อื่นเขาไปหว่าน แล้วมันคือสาที่ใหม่อยู่ ก็เป็นธรรมชาติ แต่ว่าปลากลุ่มมีแต่รุ่นนี้แล้ว นี่มีแต่รุ่นนี้เลยบ่ แม่ไข่ ขึ้นตุ๊บตับตุ๊บตับเลย แต่ว่าให้กลัวหมู่เขาเดือดเลย แม่นบ่ น้องธรรมชาติเลย แต่ว่าปลามัน ปลาหลาย เนี่ย เอาปลานะ เขาเอิ้นว่าฝายบ้านตีกาบ่ ครับ บัตร 250 บ่ อำเภอวังหิน มาถนน อันนี้หลักนี่ก็ ปลาบึกนะครับพี่น้องครับ นี่ปลาบึกใหญ่ โอ้ ใหญ่ บักใหญ่เลยครับพี่น้องครับ เป็นบรรยากาศของการลงหนองจับปลาครับพี่น้องครับ บ้านภูสี่แจ ตำบลปราสาทเยอ อำเภอไพรบึง จังหวัดศรีสะเกษครับพี่น้องครับ นี่แหละครับ โอ้ น่าสนใจครับพี่น้องครับ